น้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ ท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานตี้ตั้งของสถานี และทีมงานสถานีประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี น้องดิว อนุพงษ์ ตาจินะ ก็เป๋นช่างเทคนิคจิตอาสาอีกหนึ่งคนตี้ได้ร่วมทีมงานในก๋านดูแลสถานี ต้องขอบคุณทุกคนตี้ได้กล่าวนามมา และบ่ได้กล่าวนามตี้อยู่เบื้องหลัง ตลอดฮอดจ๋นไปเถิงศรัทธาญาติโยมตี้สนับสนุนเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายชำระหนี้สงฆ์ ถวายเป๋นก้าไฟมาแต่ละเดือน แต่ละเดือนก็ต้องขอบคุณเป๋นอย่างสูงเนาะ อ้าว ศรัทธามาปบปะกั๋นวันนี้ โอ้ ไหนว่าวันอาทิตย์อาจ๋ารย์สมชาติจะได้พักผ่อนเล่านะ วันนี้วันอาทิตย์เป๋นวันพระศรัทธา ครูบาอาจ๋ารย์ตี้จัดรายก๋านปกติ ท่านอาจ๋ารย์ดานุพล มุนิวังโส ก็ปาศรัทธาญาติโยมจ๋ำศีลภาวนาตี้วัดห้วยแหน วัดศรีดอน วัดห้วยแหนของต้านอาจ๋ารย์เนาะ แล้วก็ต้านอาจ๋ารย์เสน่ห์กาหลง ก็จะปาศรัทธาญาติโยมไหว้พระสวดมนต์เย็น เวลา 1 ทุ่ม จบข่าวเนาะ อาตมาได้รับแจ้งจากต้านอาจ๋ารย์เสน่ห์กาหลงตั้งแต่ต๋อนเจ๊าละนะ ก็ได้เตรียมตั๋วว่า บ่เป๋นหยังต้านอาจ๋ารย์ ต่อไปก็จะได้รับทราบไว้ว่าในวันพระถ้าตรงกับวันอาทิตย์เนาะ ก็จะได้เข้ามาเสริมทัพปรับเวลาจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์จัดรายก๋านแตนเปิ้นนะ วันนี้ก็แตน คงจะทั้งสองรูปเนาะ ต้านอาจ๋ารย์ตุ๊ปี้เก๋นะ ดานุพล มุนิวังโส 18 นาฬิกาเถิง 19 นาฬิกา 19 นาฬิกาเถิง 20 นาฬิกา ก็ต้านอาจ๋ารย์เสน่ห์กาหลงนะ ตุ๊ปี้ต้อม พระอธิการเสวต ปัญญาวชิโรเนาะ ศรัทธา ก็จ้วยเหลือกั๋นไปเป๋นทีม ทำงานเป๋นทีม บ่ได้อยู่คนเดียวเนาะ ทำงานเป๋นทีม แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป ดูแลกั๋นไป ต้านอาจ๋ารย์ใหญ่มาเถิงแล้วกา ครับ ถวายความเคารพครับ อันป้ออนันต์อยู่ อยู่ตี้กุฏิ ตรงไหนครับ อยู่ตี้กุฏิผม เดี๋ยวผมจะหื้อเบิ่มอันไปตวยหาหลวงป้อ หลวงป้ออยู่ตี้บนหั้นแหละ บ่าเดี่ยวเถิงไหนละ ครับ ครับ ตี้รถจอดนี่นะครับ หลวงป้อกลับรถลงมา แล้วก็เลยซุ้มไม้ไผ่ลงมา ออกมาตางซ้ายเนาะ ครับ ออกมาตางซ้าย แล้วกุฏิผมจะอยู่ด้านใน ครับผม เดี๋ยวผมจะหื้อเบิ่มไปรอฮับครับ ครับ ศรัทธาญาติโยมรอกำเนาะ อาจ๋ารย์จะต้อนฮับครูบาอาจ๋ารย์กำเนาะ ต๋อนนี้ฮับทราบแล้วว่าอาตมาจะเข้ารายก๋านในช่วงนี้เนาะ ขออนุญาตฟังเพลงธรรมะสักเพลงสองเพลงรอก่อนเนาะ ครูบาอาจ๋ารย์ท่านพระครูสุจินนันทกิจมาจากเมืองน่านเนาะ มาแอ่วหา มาแอ่วหาก็จะมาฮับโยมป้อตี้เปิ้นมารอตี้นี่ตวยนะ ขออนุญาตกำเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา พริ้วแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ อ้าว ศรัทธาญาติโยมมาแล้ว มาแล้ว เนาะ งานก๋าน ครูบาอาจ๋ารย์เปิ้นดันลูกเมืองน่านมาหา จะบอกเปิ้นว่าจัดรายก๋านอยู่ ไปก่อนเต๊อะ อีกกำได้เนาะ เนาะ ต้องสนทนาปราศรัยอุจา หลวงป้อท่านพระครูสุจินต์ นันทกิจนะเน่อ ศรัทธา ตี้เปิ้นมาหานี่นะ หลวงป้อครูบาอาจ๋ารย์ตี้จัดรายก๋านวันอังคาร 2 ทุ่ม โดยอาตมา 2 ทุ่มเถิง 3 ทุ่ม วันอังคารแรกของเดือน หลวงป้อพระครูสุจินต์ นันทกิจ เจ้าอาวาสวัดโป่งคำ เจ้าคณะอำเภอสันติสุข จังหวัดน่าน กับท่านพระอาจ๋ารย์พระครูอนุกูล นันทกิจ วัดหนองบัวเนาะ ตี้น้ำท่วมนั่นนะ และเจ้า ผอ. โรงเรียนนิโครธาราม อำเภอต้าวังผา จังหวัดน่านนะ เปิ้นได้มาร่วมปลูกต้นไม้ต้นไผ่ตี้สถาบันธรรมาภิวัฒน์ แล้วก็ไปประชุมเกี่ยวกับเรื่องความเดือดร้อนความวุ่นวายของคณะสงฆ์ ตี้ถูกฝ่ายบ้านเมืองได้ทำก๋านตรวจสอบเรื่องโน้นเรื่องนี้เนาะ ทำตี้เรื่องตี้มีข่าวๆ ตี้ผ่านมา ก๋ายเป๋นประเด็นใหญ่ ก๋ายเป๋นปัญหานัก ตี้ตางคณะสงฆ์ตี้บ่ฮู้อีเหน่ อีโหน่อีเหน่ ต้องพลอยฮับวิบากกรรมถูกตรวจสอบ เหมือนกับเป๋นนักโทษ ศรัทธาเหย ปัจจุบันนี้เนาะ ในสายต๋าของประชาชนก็ดี ในสายต๋าของตำรวจ ผู้ตี้เข้ามาตรวจสอบบางครั้งก็ทำเกินหน้าตี้ ทำสอบสวนเหมือนกับพระสงฆ์องค์สังฆเจ้าตี้เป๋นสมภารเจ้าอาวาสอยู่กับวัดกะวา เป๋นผู้ต้องหาก็ประมาณนั้นเลยนะ ก็ทำหื้อคณะสงฆ์ส่วนใหญ่เดือดร้อน หลายรูปหลายองค์บ่าเดี่ยวก็บอกว่า เออ ถ้าอย่างอี้ฮ้ายจะลาออกเจ้าอาวาสเหียละ บ่เอาละ ถ้าถือว่าเจ้าอาวาสเป๋นเจ้าหน้าตี้ของรัฐ จะต้องถูกตรวจสอบควบคุมอะหยังไปกู้อย่างกู้ปายนี้ บ่อยู่แล้วนะ อันนี้ก็เป๋นสิ่งนึ่งตี้น่าเป๋นห่วงเนาะ สำหรับสังคมของชาวพุทธ ของพุทธศาสนิกชนของเฮา ในขณะนี้ ในวันนี้ ณ วันนี้ถูกรุกรานจากต่างศาสนาบ่ปอ จากคนตี้เป๋นศาสนิกชนตี้บ่ฮู้เนาะ รู้เท่าไม่ถึงการณ์กะ หลายสิ่งหลายอย่าง ความจริงนี้กฎหมายของสงฆ์ก็มีอยู่ คนประพฤติผิดทำบ่ดี อย่างตี้มีข่าวๆ ต่างๆ นั้นนะ ขาดจากความเป๋นภิกษุก็ต้องสึกออกไปนะ แล้วก็บ่าเดี่ยวนี้ก็สมควรตี้จะได้ฮับโต้ษตางโลกตวยเนาะ ติดคุกติดตารางไป บ่ใจ้ว่า โอ้ ปาราชิกแล้ว คุณทำผิดในศาสนาแล้วก็ป่อยไปต๋ามนั้น มันก็ได้ใจ๋ฮึกเหิมกั๋น ศรัทธา ทำชั่ว ทำอะหยังตี้ปกปิดนะ อยู่อย่างบ่อายเนาะ บ่อายฟ้าดินนะ ความจริงสิ่งเหล่านี้ ธรรมวินัยของพระพุทธเจ้านั้นศักดิ์สิทธิ์ ศรัทธา คนตี้ทำบ่ดี ทำบ่ดีนะ บ่ว่าจะผิดศีลระดับใด ศรัทธาได้ฮับวิบากกรรมหมด โดยเฉพาะผู้ตี้ขาดจากความเป๋นภิกษุ แล้วก็ยังนุ่งเหลืองห่มเหลือง บิณฑบาต กุมบาตรอยู่ หื้อเจ้าบ้านศรัทธาญาติโยมเลี้ยงดูอยู่นะ อยู่กับวัดกับวา ทำตั๋วเหมือนกับว่าเป๋นภิกษุสงฆ์ผู้มีศีลเนี่ย ศรัทธา หลอกลวงเอากับศรัทธาญาติโยมต่างๆ คนกลุ่มนี้ถือว่าเป๋นมารของศาสนาเฮา ซึ่งก็อย่างตี้ศรัทธาหันนะเนาะ เออ ส่วนใหญ่ก็คือคนตี้เปิ้นมียศมีต๋ำแหน่งตี้สูงๆ อะเนาะ ศรัทธา มักจะเป๋นอย่างอั้น แต่ก็บ่ฮู้ว่าจะได้ดำเนินก๋านอย่างใดจ๊ะ หือ มันเป๋นเพลงเนี่ยครับอาจ๋ารย์ อ๋อ เพลงละมันถูกตัดไปกะ เจ้า แต่บ่าเดี่ยวนี้กะ เจ้า เดี๋ยวฟังผ่อก่อนเน่อ เจ้า เออ เป๋นเพลง มันจะเป๋นเนี่ย บ่าอย่างเพลงเนาะ เออ อ้าว แม่บัวไข วงหาร เป๋นเพลงไปกะ ฮะ เจ้า เป๋นเพลงอย่างว่า เออ โอเค ฮับทราบเน่อ จะไปโทรมาเต๊อะเนาะ ถ้าโทรมา อาตมาก็บ่ได้บอกละอ่อนหื้อเขาจัดก๋านเน่อ เกาะสัญญาณเรียบร้อยแล้วครับ เกาะใหม่ลูกละ มันหลุดไปแล้ว ธรรมดา ธรรมดาของโลกเนาะ นะ เมื่ออยู่บนโลกใบนี้ ลูกละ มันหลุดไป จะเป๋นเพราะเน็ตของ อ๋อ ตั้ง เดี๋ยวผมจะเกาะให้ใหม่ครับ จ้าลูก ศรัทธาญาติโยม ญาติโยมตังหลายเนาะ ต๋อนนี้มันหลุดไปเนาะ จั่งยะอย่างใด โทรไปหาละอ่อนแล้ว ก็คงจะเกาะสัญญาณหื้อละ เรื่องอินเทอร์เน็ตเนาะ ศรัทธา มันเกี่ยวข้องกับอินเทอร์เน็ต อินเทอร์เน็ตตี้ตางสถานีบางเตื้อมันบ่ดีเนาะ มันบ่ดี มันหลุดไปอะ นะ ก็พลอยหื้อเพลงมันก็เด้งขึ้นมาเนาะ ดีแล้วเนาะ เอา ศรัทธาญาติโยม เกาะแล้ว เกาะแล้วนะ เกาะเรียบร้อยแล้ว เอา ศรัทธา เหลือเวลาแหมบ่กี่นาที เอ้า ชั่วโมงนี้เปิดสายก่อนก็แล้วกั๋น บ่ฮู้จะอู้หยังละเนาะ มันบ่ต่อเนื่อง เอาไว้อู้กั๋นในชั่วโมงหน้าต่อไปกั๋นแล้วกั๋น เอา 0808844173 ได้แหม 3 นาที 4 นาที อ้าว ฮับสายสัก 4 นาทีกั๋นแล้วกั๋น 0808844173 ขอบคุณแม่จันดี เท้ามณี โทรมาบอก อาจ๋ารย์มันเป๋นเพลงไปเสียละ เนาะ แสดงว่าลักฟังอยู่เนาะ แม่จันดี เท้ามณี แล้วก็แม่บัวไข วงหารนะ โทรมาบอกว่ามันเป๋นเพลงไปแล้วอาจ๋ารย์ เยียะอย่างใดนะ ก็มันเป๋นเพลง มันเป๋นเพลง ศรัทธาตี้หุมฟังธรรมะ กองเพลงออกก็ม่วน แต่บางคนตี้หุมเพลง โอ้ เพลงมาแล้วนะ ตุ๊เจ้ามาแหมเมาะ อี้เนาะ เออ ก็แล้วแต่เนาะ ชอบใผชอบมัน แต่เวลานี้เป๋นเวลาตี้เฮาจะได้ฟังธรรมะนะ เป๋นรายก๋านธรรมะ เป๋นรายก๋านสารธรรมยามค่ำ ตี้ครูบาอาจ๋ารย์ จริงๆ แล้วก็คือต้านอาจ๋ารย์ดานุพล มุนิวังโส หรือว่าตุ๊ปี้เก๋ เป๋นผู้จัดรายก๋าน แต่เนื่องจากว่าวันนี้เปิ้น โอ้ ไปเถิงปู๊นกา เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า ไปวังเหนือปู๊นกา มันเดี๋ยวนี้ เจ้า เออ นั่น ชัดเจนดีเจ้า โอ้โห อาจ๋ารย์เจ้า เออ วันพุธนี้กั๋นเด้อ ว่าจะลองไปธนาคารเด้อเจ้า โอ้ บ่เป๋นหยังกา บ่ต้องเป๋นห่วง เจ้า ได้อู้ไว้เมินน่ะ เออ เนาะ เป๋นหยัง เออ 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 เจ้า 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 สาธุเจ้าแม่ กำลังใจ๋อาจ๋ารย์เด้อเจ้า สาธุจ้า เจ้า ไหว้สาเจ้า โอ้ ไปแผวจอมตองปู๊นแหมแล้วนี่ แม่แก้วกันทะวังนี่ เออ เออ ฟังอยู่เด้อต้านเด้อ โอ้ เจ้า อี่แม่ อี่ปู่อยู่ฮะ มีนี่ละ ไปวัดมาก็หามานี่ สบายดีแล้วเนาะ แขนหายแล้ว โอ้ แขนหายแต่ปกติอย่างเก่าละ อี่แม่เพี้ยนไปละแขนน่ะ หมู่นั้นถามตี้ว่าตะกี้นะ ว่าลูกตุ๊เปิ้นมา เออ มาก็เห็นแล้วก็สะเกาะ ว่าแขนเปิ้นหายแล้วว่า พูกกับวันนั้นเปิ้นว่ายังแขนแล้ว เออ ยังแขน ยังแขน เออ แต่ว่า ลูกตุ๊เปิ้นมาวันนั้น เออ บอกเขาว่าลูกตุ๊มาเองหาย โอ้ เจ้าแม่ สาธุเด้อแม่เด้อ เจ้า ไหว้สาเด้อ วันนั้นก็ฟังก็เปิ้นอยู่นะ เปิ้นสวดมนต์วันนั้นน่ะ เจ้า สาธุเจ้า เอ้า อี่แม่เถิงบ้านแล้วกา หึ แม่บุญปันตาเหียงเถิงบ้านแล้วกา แม่บุญปันตาเหียงเถิงบ้านแล้วกา นมัสการเจ้า เออ ก่ำลังจะเถิงบ้าน โอ้ แล้วก็ฟังรายก๋านอยู่กำฟัง เจ้า ฟังอยู่ในรถนี่เจ้า โอ้ ขอบคุณหลายๆ เน้อ ทีมงาน เจ้า เปิ้น ขอบคุณมากเลย เจ้า สาธุ ดีแล้ว ดีใจ๋ เดินทางกลับเถิงปลอดภัยแล้ว ดีใจ๋ ดีใจ๋ อ้าว แม่บุญปันตาเหียงเนาะ อยู่ปู๊นน่ะ ห้วยงูใน ทีมงานของคุณโยมกนกพิชชัยนา มากั๋นนึ่งกั๋นรถตู้ ศรัทธามาร่วมงานปลูกไผ่ ของต้านอาจ๋ารย์สาธิต ธีระปัญโญ เอาข้าวซอยมาตวยนะ เอาข้าวซอยมาตวย 300 ถ้วย 300 ถ้วย เอา ปี้น้องตางเวียงป่าเป้า ลูกสาวว่ายังใด ปะกั๋นก่อ เจ้า แม่ย่านาง อี่อั้น ปี้กลับเถิงบ้านแล้วยัง เถิงแล้วเจ้า เถิงต๋าใดตะกี้นี่กา เถิงตี 2 ว่าเจ้า โอ้ เถิงตี 2 เนาะ นั่นเปิ้นแอ่วต่อนะ เจ้า หมู่ปี้เขา แล้วต้านเนาะ เถิงเวลาเต้าใด ตะวา จะ ตะวา ตะวาตี 2 ตี 1 ป๋ายเนี่ยแม่ ฮะ ตี 1 ป๋ายตะวานะ บ่ใจ้ตะคืนนะ ตี 1 ป๋าย ตี 1 ป๋าย มาวันก่อน อี่ปี้เปิ้นแอ่วอยู่ก้า กับ ตวยกั๋นนั่นน่ะก้า ฮะ อี่แม่เปิ้นแอ่วตวย แม่จิรพันธ์เขาอยู่ก้า เปิ้นนอนสุพรรณปู้นนี่ เปิ้นมาเถิงตะคืนนี่หยา แม่นก่อ คืนตี้ผ่านมานี่ เออ เฮาเถิงคืนก่อน เฮาเถิงก่อน หันมาเลยเจ๊านี่ ว่ามาตี 2 เกินนี่ ถามว่าจะเมือวัดก่อยนะ จ้ะ เออ มาตี 2 มาวัดเมื่อไหร่ อ้าว สาธุนะแม่ย่า เจ้า อ้าว บุญรักษาแม่ย่านางคำอ้าย สันสลี เวียงป่าเป้า ช่วงนี้พักแป๊บนึ่งเนาะ ศรัทธา ก็เดี๋ยวชั่วโมงต่อไปมาปบปะกั๋นใหม่เนาะ ชั่วโมงนี้พักก่อน พักก่อน พักก่อน เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ อกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยม ปบปะกั๋นในชั่วโมงตี้สอง อ้าว ได้เวลาทำวัตรสวดมนต์นะ สวดมนต์ก่อนเนาะ เดี๋ยวก่อยสนทนาอู้จ๋ากั๋นต่อไป กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบหนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ไหว้พระสวดมนต์ทำวัตรเย็นเรียบร้อยแล้ว ก็ได้เวลาจักได้สนทนาธรรม วันนี้เป๋นวันพระ วันพระ วันพระเนาะ คนเมืองเฮา คนบ้านเฮาก็ไปวัดไปวาฟังธรรมนะ ฟังธรรม ส่วนใหญ่วันพระก็จะเป๋นธรรมพื้นเมือง ธรรมผูก วันนี้มาแตนต้านอาจ๋ารย์เสน่ห์กาหลง จะเตสน์ธรรมผูกเอาเนาะ ศรัทธาญาติโยม แฮ้งสามตั๋ว บัวสามดอกนะ เป๋นอย่างใดไปมา สำนวนโดยต้านอาจ๋ารย์ศรัทธาคุณ เป๋นข้อคิดสอนใจ๋ เตสน์ได้ทุกงาน ธรรมเตสนาใจ๊เตสน์แบบทำนองร้อยแก้วปื๊นเมือง ปื๊นเมืองเหนือของเฮาเนาะ ทำนองตังเหนือเนาะ ทำนองต๋ามใจ๋ฉัน ทำนองลำปาง ติดต๋ามฮับฟังกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัจเฉวะกิจจะมะทัปปัง ไต สาธาโว ดูราสัปปุริสะตังหลายมวลหมู่ ญิงจายล้ำแล้วแถวเฒ่า ได้ปากั๋นมาไหว้สาก้มเกล้าขับนบคบยำพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มีความประสงค์จ๋ำนงหมายฝักใฝ่เอาจิตใจ๋ใส่ไถ่ จิตใจ๋ใส่ในธรรม ใผบ่ได้ขับจ๋ำจี้บอกหื้อป้อออกแม่ออกศรัทธาทุกคนเกิดมา ก็ปบกับศาสนาพระจินวรสัมมาสัมพุทธเจ้า ป้อแม่แก่เฒ่า เดิมอ่อนเปิ้นได้สอนสั่งไว้หื้อหมั่นขับไหว้วันตา อย่าได้ผะมาทลาสา เกิดมานึ่งจาติ อย่าได้ขาดทำบุญกิ๋นตาน กิ๋นตานเป๋นเกินสะพาน ก๋ายขึ้นจั๊นฟ้า ต๋ามีอยู่นาผ่อนาบ่หัน วันคืนล่วงวันคืนนาล่วงลับ ปี๋เดือนเปลี่ยนผัน เกิดแก่เจ็บต๋ายตึงมื้อตึงวัน เหมือนกั๋นตั๋วนา ต๋ายเหลวต๋ายจ๊า แล้วแต่บุญกรรมตี้ได้กระตำปางหลังก่อน เกรูปก๋ายเฮานี้เป๋นอนิจจัง เถิงธาตุสี่อย่าง ก็ต๋ายไปเตื้อน้อยเตื้อน้อย ใผก็บ่ป้อยพิจารณา สัพเพสังขารา อนิจจา ยามเฮาเกิดมาเป๋นทาระกาอ่อนน้อย บ่ฮู้ตี้ถ้อยกำคน เตาะแตะต้วมเตี้ยมกั๋นไปมา ผัดวนหนกั๋นไปมา วกวนยืนนั่งบ่ได้ เสียงฮ้องฮ่ำไห้เหมือนบ่ใจ้เสียงคน ตุ๊กข์เร่ร่นเวทนาบ่น้อย เจ็บปวดป้อยบ่จ่างบอกหื้อใผ มดแมงไห้ตอมไต่ปากบ่ได้ เป๋นกำคนตุ๊กข์เววน จ๋นย่างตังไข่เตาะแตะไต่ไปมา ขัดแข้งขาเต้าล้มเหลว หลังก้มเสซ้ำ ฮู้จดจ๋ำป้อแม่ต๋นตั๋วแก่ขึ้นมา อู้เจรจ๋าเป่งป้อยตุ๊กข์บ่ใจ้น้อย เกิดเป๋นคนมาจริงแต๊แลนา วันดาวันเวลาเดือนปี๋ มีก๋ายาขึ้นใหญ่ อวัยวะไขว่จุ อันมีผิวพรรณผุกผ่อง แต่งตั๋วนุ่งย้อง ก๋ายามีหน้าต๋าแจ่มจื้น บ่ข่มขืนในใจ๋ ผิวย้องใยตึงเต่ง เหมือนแสงพระจันทร์ผ่องเดือนเพ็ง แยงแว่นเล็งตั๋วเก่างาม เหมือนแม่เจ้าสุจาดา โอ้ โอ้ โอ้ยหนอ อนิจจา อนิจจาสังขารา บ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงเฟียนคอน บ่มั่นบ่แน่บ่นอนคงตี้ เหมือนดอกไม้คลี่เจยบาน เหมือนเมินบ่เมินนานเหี่ยวแห้ง จึงฮู้แจ้งสัจธรรม ผิวงามคำผุดผ่อง ก็มาย้านหย่องตรงเต็ง บ่ปอปุ่นต๋าเล็ง ถอยผ่อก้อยผ่อมัน เหี่ยวห่อหัวใจ๋ บ่จั้งเยียะจาใด ฮ้องบ่เป๋นไห้ พระกล่าวไว้ว่า จะได้หลงลืมตั๋ว หมกมุ่นเมามัว ว่าบ่แก่บ่เฒ่า จะเสียใจ๋โศกเศร้า ปายลุนหื้อฮีบทำบุญเตรียมไว้ อายุเข้าใก้ต๋าวันค่ำลง หื้อฮีบปลดปลงตัณหาบาปกล้า ปาตกต่ำจ๊าอบาย มนุษย์ญิงจายต๋ายเหมือนกั๋นจุผู้ ฮู้วันเกิดบ่ฮู้วันต๋าย เมื่อเจ๊าเมื่องาย เมื่อเจ๊าเมื่องาย ทำนายบ่ได้ มีแต่พระองค์เจ้าตี้ไหว้ต๋นเดียวเตี้ยงแต๊แลนา ป้อแม่ศรัทธาตี้มานั่งไหว้ เปิ้นตั้งปัญหาปริศนาธรรมไว้ ตั้งแต่ไท้เดิมอ่อน นักปราชญ์บัณฑิตได้คิดกำสอนเป๋นค่าวคำกลอน แผงคติไว้ดังจักได้ขานไขหื้อเข้าใจ๋แจ่มแจ้ง ว่ามีแฮ้งสามตั๋วบัวสามดอก ถ้ากึ๊ดบ่ออกจักบอกได้แก้ไข ก้อยดักฟังไปเน่อป้อแม่เจ้า อันว่าแฮ้งเฒ่านั้นเป๋นจาใด ต๋ามวิสัยมันกิ๋นของเน่าซากวัวควายเฒ่าตี้เปิ้นฆ่าต๋าย จักอธิบายบรรยายหื้อฮู้หื้อมัน มันมีตี้อยู่ในต๋นตั๋ว ในต๋นตั๋วเฮา คือพระรัตนตรัยรัก บ่ใจ้ใผอื่นเขา มนุษย์คนเฮาหนีไปบ่ป๊น บ่มีเหลื่อมล้นเสมอเหมือนกั๋น บ่อย่าจะแลนา ตั๋วตี้นึ่งนั้นจะคือหากมาได้ อนิจจังมันบ่จีรัง มันเตี้ยงเลย เลใจ๋เหยี่ยงไปมา เลเหมือนนาฬิกาหมุนไปเตื้อน้อย หมุนวนเคลื่อนคล้อยไปต๋ามเวลา อายุติกาก็เป๋นดังอี้ เดิมอ่อนก่อนกี้ เป๋นละอ่อนเด็กขา เป๋นหนุ่มสาวบ่าวมา จ๋นจะละแก่เฒ่าเขียวฝัน เว้าแก่งกางหยานมาแสนลำก๋าน บ่น้อยหูต๋าป้อยมัวฟาง ย่างเตียวตางหลังก่อง ย่างบ่ตัดจ้องตางเตียวตี้ต๋า ตั๋วตี้สามเหี่ยวแควน แควนยิ่งตุ๊กข์ค่อนขิงเหลือใจ๋ เป๋นหวัดจามไอโขกโขก เป๋นบ่าโหกเจ็บหลังเจ็บแอว ปวดลงแผวหัวเข่า เอาไม้เต๊าเป๋นแฮง พยาธิแฝงอยู่เฝ้า พยาธิร้อยแปดพันเก้า จืมจัง จืมจังนี้แหละตุ๊กขังเน่อป้อแม่เจ้า พระพุทธเจ้ากล่าวว่า ปยาธิปิ ตุ๊กขา ชาราปิ ตุ๊กขา สัตตะโลก โลกาล่วงป๊นไปบ่ได้แต๊แลนา ตั๋วถ้วนสามนั้นนา คืออนัตตานี้เล่า พระพุทธเจ้าว่าบ่ใจ้ตั๋วต๋น บ่ทากังวลบังคับไว้บ่ได้ จะไปเจ็บป่วยไข้ มันก็บ่ฟัง เนื้อหนังมังสังจะไปเหี่ยว ฟันเขี้ยวจะไปคอน ต๋าดำมอนจะไปมัว ขนผมขาวสูญ บุญจะไปมามี กายะอินทรีย์หื้องามดีดั่งเก่า จะไปแก่เฒ่าโรยรา จะไปมรณะต๋ายจาก มันก็หากสุดวิสัย แม่นองค์พระจอมไตร ก็ห้ามบ่ได้ เหมือนยืมของเขามาใจ๊ ได้เวลาส่งคืน มัจจุราชมีอำนาจล้นฟ้า ฝ่าฝืนบ่ได้ สัจธรรมว่าไว้ มันบ่ใจ้ต๋นตั๋วต๋น คนเฮาลุ่มหลงว่าตั๋วเฮาแม่นมัน ตี้แต๊นั้นเป๋นอนัตตา ขอมวลศรัทธาได้เข้าใจ๋ ไว้จักบ่ได้ทุกขเวทนาแต๊แลนา ดอกปทุมมาปัญหาว่าไว้ ดอกบัวนั้นใส่สามดอกดีหลี นักปราชญ์เมธีต้านสอนเปรียบไว้ คือหากบ่ได้ แก้วเจ้าตึงสามแก้วใสดวงงาม บ่หม่นหมองเศร้า ได้แก่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะ อันเป๋นมิ่งมงคล ก็หาการาคาบ่ได้ นบน้อมไหว้วันตา ขอป้อแม่ศรัทธามวลหมู่ อย่าได้อยู่ลาสา ฮักศีลสาศีล กิ๋นตานหยาดน้ำบุญ เตียมก้ำปายลูน กุศลหนุนไปนา สุขในเมืองคน สุขบนจั๊นฟ้า สุขทั่วหน้า หญิงจายได้เตศน์บรรยาย ปริศนาเหตุแจ่มแจ้ง ขียาอันกล่าวแก่ยังเรื่องแห้งสามตั๋ว บัวสามดอกก็บังคมสมเร็จ อ้าว ศรัทธาญาติโยม อ้าว เตศน์ปื้นเมืองเหียพ่อง เตศน์บรรยาย บางคนก็ฟังบรรยายมันแล้วอยากฟังธรรมปื้นเมือง ก็เตศน์หื้อเฉพาะวันพระก็แล้วกั๋น จะหาธรรมปื้นเมืองมาเตศน์เนาะ พอได้เตศน์หื้อศรัทธาฟัง หื้อได้มีความเข้าใจ๋เนื้อในของเรื่องแห้งสามตั๋ว บัวสามดอกเนาะ ก็คือเรื่องของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา นะ คนเฮาเกิดมาบ่เตี้ยงแต๊แน่นอน เกิดแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย นะ ศรัทธา เกิดแก่เจ็บต๋ายเป๋นของกู้กับมนุษย์และสรรพสิ่งตังหลาย เมื่อเกิดมาแล้วเนาะ ก็มีความแปรเปลี่ยนปรวนแปรออกไป นั้นคือสภาวะของอนิจจัง อนิจจังตึงตังโลก ตึงตังภาษาคน ภาษาธรรม ศรัทธา ถ้าภาษาคนก็คืออนิจจังร่างก๋ายนี้นะ อยู่ในต๊องน้อยๆ ขยายใหญ่ขึ้นมา ได้วันได้เวลาเกิดออกมาจากเด็กน้อยๆ นั่งบ่ได้ เดินบ่ได้ ก้อยเตาะแตะเตี้ยงเตี้ยมไปเนาะ ได้นั่ง เถิงขวบเถิงปี๋ ได้เดือนก็มีวัฒนาก๋าร วิวัฒนาก๋ารขึ้นมา 3 เดือนก็นั่งได้ ปกได้ ก๋านได้เนาะ แทดได้ ใก้จะขวบก็เริ่มฝึกยืนนะ ยืนได้ เดินได้เนาะ แรกๆ หนตี้ก็อาจจะข้องสะดุดขาตั๋วเก่า หกล้มไปก็ได้ แต่ศรัทธาญาติโยม สภาวะเหล่านั้นอยู่บ่เมินนะ พอฝึกฝนบ่อยๆ เดินบ่อยๆ ทำอะหยังบ่อยๆ ก็เดินได้ เยียะหยังได้ สอนอู้สอนจาก็อู้จาผู้อู้ขึ้นมา อู้ได้หยังได้ขึ้นมาเป่งป้อยเนาะ แล้วก็ขยายเมื่อใหญ่ขึ้นมานะ ศรัทธา ก็เป๋นวัยรุ่น เป๋นวัยหนุ่มสาวเหล่านี้ เข้ามาสู่วัยแต่งงาน มีครอบครัว มีหัว มีเฮือน มีลูก มีเต้านะ วนเวียนวัฏจักรอย่างนี้ เมื่อแก่เฒ่าชะแล แก่ชรามา โรคภัยไข้เจ็บก็ถามหา เป๋นความตุ๊กข์ ศรัทธา ทุกข์ในตี้นี้นะ ถ้าภาษาคนก็คือ โอ้ ตุ๊กอกตุ๊กใจ๋ สารพันสารพัด ตุ๊กก๋ายตุ๊กสะปะ เพราะโรคภัยไข้เจ็บ เพราะบ่มีกิ๋น บ่มีไว้ใจ๊จ่ายเตตานนะ ศรัทธา ก็เป๋นความตุ๊กข์ ตุ๊กข์เพราะมีหนี้มีสิน ตุ๊กข์เพราะทำอะหยังบ่สมหวังสักที ตุ๊กข์เพราะว่าบ่มีคนดีเข้าใจ๋ นี่ สะปะสะเปดตุ๊กข์ ตุ๊กข์ในตางโลกเป๋นอย่างอี้ ถ้าตุ๊กข์ในตางธรรม ก็ในสภาวะธรรมเปิ้นเรียกว่าอนิจจัง ก็คืออารมณ์ต่างๆ ตี้มันบ่ได้ยั่งยืนอยู่ตรงนั้น อนิจจังมีความเปลี่ยนแปลงไปนะ ทุกขังตั้งอยู่ได้ไม่นาน มันเป๋นสภาวะตี้ตั้งอยู่ได้บ่เมิน ต้องเปลี่ยนแปลงไป แล้วก็เป๋นสิ่งตี้หาตั๋วตนบ่ได้ศรัทธา บ่มีตั๋วบ่มีตนตี้แท้จริง แต่สิ่งตี้เฮาฮู้สึกว่ามันเป๋นตั๋วเป๋นตนนี้ มันเป๋นสมมุติบัญญัติ จริงๆ แล้วชีวิตของมนุษย์คนเฮาประกอบด้วยธาตุสี่ ดินน้ำลมไฟ อากาศธาตุ วิญญาณธาตุ นี่ก็รวมเป๋นหกเนาะ แล้วก็มีอายตนะภายใน อายตนะภายนอก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ กระทบกั๋นเข้ามานะ ต๋าหันรูปเกิดความฮู้สึกว่าเป๋นนั่นเป๋นนี่ อันนั้นอันนี้ อยากได้หรือว่าบ่อยากได้อะหยังก็แล้วแต่ เกิดเวทนา เกิดผัสสะ เกิดเวทนา มีความสุข มีความตุ๊กข์กับอารมณ์ต่างๆ นั้นศรัทธา เพราะอะหยังมันเถิงมีความสุขความตุ๊กข์ เพราะว่าเวทนาตี้ผัสสะเกิดนั้น มันบ่มีสติ มันบ่มีปัญญา บ่ได้เข้าใจ๋สภาวะ สิ่งต่างๆ ตี้เกิดขึ้นนั้น ในลักษณะของไตรลักษณ์ อย่างเช่น อารมณ์อย่างเกิดขึ้น โอ้ มันก็บ่ใจ้เมิน อารมณ์ฮักก็ต๋าม อารมณ์จังก็ต๋าม ศรัทธา เกิดขึ้นแล้วก็ตั้งอยู่แล้วก็ดับไป หันสิ่งใหม่ก็เกิดขึ้นก็ตั้งอยู่ก็ดับไป สืบค้นเข้าไปจริงๆ ก็มีหาตั๋วตนบ่ได้ เหมือนกับพยับแดดศรัทธา พยับแดดก็คือบางเตื้อบางทีเฮาเดินไปแดดฮ้อนๆ วิบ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 ตังหน้า ถ้าเป๋นตางลาดยางก็ โอ้ ลางฝนตกตังหน้า แดดแจ้งแล้งนี่ฝนตกได้อย่างใด เหมือนกับน้ำฮ่วงเป๋นตี้เป๋นตี้ แต่พอเข้าไปไก๋ๆ เออ บ่มีหยังนะ เป๋นถนนธรรมดา แล้วมันก็ไปไก๋แหมต่อ ตังหน้าก็แวบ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  เหมือนกับมีน้ำ อันเนี้ยเปิ้นบอกว่า ชีวิตก็เป๋นอย่างอี้ เหมือนกับจะจับต้องเอามา เอาอันนั้นเอาอันนี้ได้ แต่พอเข้าไปใก้ๆ ก็บ่มีหยังนะ สังขารของหมู่เฮาตังหลายเนี่ยศรัทธา แยกออกมาเป๋นดิน เป๋นน้ำ เป๋นลม เป๋นไฟนะ ตี้เป๋นธาตุต่างๆ ประชุมประกอบกั๋นขึ้นมา มีเวลาตั้งอยู่บ่เมิน มีความเสื่อมสลายไปเป๋นธรรมดา เซลล์ต่างๆ ในร่างก๋ายเจริญเติบโตแล้วก็ต๋ายไป ตางวิทยาศาสตร์พิสูจน์ชัดเจนเลยว่า ร่างก๋ายมนุษย์คนเฮาเนี่ยมันต๋ายไปทุกเวลาทุกนาที มีก๋านเปลี่ยนแปลงของเซลล์ระดับอนุมูลนะ ต่างๆ ศรัทธา ระดับเซลล์ ระดับอนุกูลต่างๆ อนุมูลต่างๆ ตี้ประกอบกั๋นขึ้นมา เป๋นร่างก๋ายของคนเฮานี้นะ มีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ เคลื่อนไหวอยู่ในร่างก๋ายเฮานี้ และตี้สำคัญคือมันต๋ายนะ เซลล์ต่างๆ มันก็ต๋ายไป ต๋ายไป ต๋ายไป เซลล์ใหม่เกิดขึ้น เซลล์เก่าต๋ายไป เซลล์ใหม่เกิดขึ้น เซลล์เก่าต๋ายไป วิทยาศาสตร์เปิ้นบอกว่า 7 วันนี้นะ บ่าเดี่ยวนี้วันตี้ 1 พอเถิงวันตี้ 7 นี่ ตั๋วเฮาคนตี้วันตี้ 1 จ๋นเถิงวันตี้ 7 นี่บ่มีเหลือสักอย่างแล้ว เซลล์มันเปลี่ยนแปลงไปหมดแล้วศรัทธา เซลล์ตี้อยู่ในตั๋วเฮามันเปลี่ยนแปลง เซลล์ใหม่ก็เกิดขึ้น หมุนเวียนอยู่อย่างนี้นะศรัทธา ชีวิตมันเป๋นอย่างนี้ ต๋ามตี้พระพุทธเจ้าว่าไว้เป๊ะนะ มีความเปลี่ยนแปลงไปเป๋นธรรมดา บ่อยู่ยั่งยืนนาน คือความตุ๊กข์นะ แล้วก็สุดท้ายกำว่าอนัตตานะ แห้งตั๋วสุดท้าย อนัตตาหาตั๋วตนบ่ได้นะศรัทธา หาตั๋วตนตี้บ่ได้ ถ้าค้นหาตั๋วตนแต๊ๆ จริงๆ มาเนาะ อย่างในมิลินทปัญหาเนี่ย ตี้ปัญหาพระนาคเสนกับพญามิลินโต้ตอบกั๋น ในต้านว่าบ่มีตั๋วตนนี่มันก็เป๋นตั๋วเป๋นตนโล ฮะ อันนี้ก็ต้าน อันนี้ก็เฮาอะ บ่เป๋นตั๋วตนอย่างใด พระนาคเสนว่ามหาบพิตร พระองค์มาตี้นี่มาอย่างใดนี่ โอ้ ก็มาราชรถกะ ต้านก็หันอยู่โล เออ เออ หันกะ มาราชรถ เอาตรงไหนอะ ตี้มันเป๋นราชรถ ว่าราชรถของพระเจ้าอยู่หัว ฮะ ตรงล้อมันกา น่ะ ดุมมันกา ล้อมันกา เนาะ หรือว่าแอก หรือว่าหยัง เออ บ่ใจ้ แอกกา บ่ใจ้ อันนั้นลอ บ่ใจ้ อันนั้นลอ บ่ใจ้ แล้วมันหยังอะ ตาใดตี้เป๋นราช อันหมดนี่กา ตี้กุมกั๋นอยู่เนี่ยกา เป๋นราชรถอะ เออ ถ้าแยกออกมาเป๋นล้อ เป๋นแอก เป๋นคาน เป๋นหยัง เออ เป๋นอย่างอี้ โห ก็ร่างก๋ายมนุษย์เฮาก็เป๋นอย่างอี้ ถ้าแยกออกมา แยกออกมาก็ โอ้ ตั๋วต๋นอยู่ไหนอะ บ่มี บ่มีตั๋วต๋น เป๋นอนัตตา อันนี้เรียกว่าเป๋นธรรมะนะ ศรัทธาญาติโยม ธรรมะกฎไตรลักษณ์ หรือว่ากฎสามัญลักษณะของสิ่งต่างๆ เนี่ย เป๋นกฎของธรรมชาติ แล้วก็บัวสามดอกนะ จ๊างแฮ้งสามตั๋ว บัวสามดอก บัวสามดอกก็คือไตรรัตน์ ไตรรัตน์ ตี้เปิ้งตี้ระลึก รัตนะก็คือแก้วอันประเสริฐ ไตรก็สามนะ รัตนะไตรก็มีแก้วสามดวง มีพระพุทธ พระธรรม พระสงฆ์ พระพุทธ พระพุทธเจ้า พระพุทธองค์ทรงสอนนะ ศรัทธา ทรงสอนเผิน ทรงเผยแผ่ธรรมะเป๋นเวลา 45 ปี๋นะ ตั้งสั่งสอนเวไนยสัตว์ตังหลาย หื้อได้ข้ามป๊นความทุกข์ไปได้นะ โดยหลักก๋านของอริยมรรค อริยมรรค มรรคมีองค์แปดนะ มรรคของพระอริยเจ้าผู้ปรารถนาตี้จะปลดเปลื้องตั๋วเองจากความตุ๊กข์ มีอยู่แปดประก๋าน ซึ่งก็อยู่ในอริยสัจสี่ตี้พระองค์ได้ค้นพบนั่นเอง ค้นพบอะหยัง ค้นพบว่าทุกข์ โลกนี้มันเป๋นทุกข์ มันอยู่เดือดร้อน มันมีแต่ความทุกข์นะ มันมีแต่ความทุกข์ เมื่อมีความทุกข์นะ มันก็ต้องมีความดับทุกข์ เมื่อมีความทุกข์ มันก็ต้องมีเหตุตี้ทำหื้อเกิดความทุกข์ นี่พระองค์ได้พิจารณาหันอย่างอี้ เอาเรื่องราวเหล่านี้มาสอน เมื่อมีความทุกข์ก็ต้องมีเหตุเกิดนะ เหมือนกับเมื่อมีไฟก็ต้องมีเหตุเกิดไฟ มันจะต้องมีอะหยังตี้ทำหื้อเกิดไฟ ก็มีเชื้อเพลิง มีไฟ มีวัสดุตี้มันติดไฟได้ มีแปม มีไฟแช็ก จุดไฟมันก็ติดอะ ศรัทธา มีเชื้อเพลิง มีเชื้อเพลิงก็เกิดเป๋นไฟ ความตุ๊กข์ก็เหมือนกั๋น เมื่อมีความตุ๊กข์มันก็ต้องมีเหตุของมัน มันมีจากสาเหตุหยัง พระองค์ก็ทรงสอนสาเหตุ มันมีสาเหตุอย่างนี้อย่างนี้ เยียะอย่างใดจะหื้อฮู้ตันเถิงสาเหตุเหล่านี้ ต้องมีสติ สมาธิ มีปัญญา ก็คือศีล สมาธิ ปัญญา ก็เข้ามา เรียกว่าเข้ามาเป๋นเครื่องมือในก๋านหื้อได้หันว่าความทุกข์มันเกิดอย่างใด ศรัทธา เมื่อหันความทุกข์เกิดแล้ว ศรัทธา ก็เข้าใจ๋ว่า อ๋อ มันเกิดอย่างนี้ ก็มาสู่เรื่องราวของก๋านดับทุกข์ ถ้าเฮาหันว่าความทุกข์มันบ่สบายก๋าย บ่สบายใจ๋ เดือดร้อนก๋าย เดือดร้อนใจ๋ อยากจะป๊นจากความทุกข์ ก็เข้าใจ๋ในสัจธรรมว่าถ้าอยากป๊นก็จากความทุกข์มันก็มีตางนะ ตางก็คือมรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาอาชีวะ สัมมากัมมันตะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ นี่ศรัทธา แล้วก็สัมมาปัญญาประกอบ เรียกว่าเป๋นส่วนประกอบของทุกสัมมา ถ้าเป๋นสัมมาทิฏฐิตี้มีปัญญาประกอบ ความเห็นตี้พร้อมไปด้วยปัญญา ก็เป๋นความเห็นตี้ถูกต้อง ตางแปดเส้นแปดสายนี้นะศรัทธา มรรคมีองค์แปดหนตางตี้จะเอาชนะความทุกข์ได้ ก็คือสิ่งตี้พระพุทธเจ้านำมาตรัสมาสอน พระพุทธเจ้าสอนพระธรรม พระธรรมก็เป๋นรัตนะตี้สอง สุดท้ายพระสงฆ์ปฏิบัติธรรมตี้พระพุทธเจ้าสอน ได้พบกับอริยมรรคอริยผล ก็ถือว่าอันเนี้ยสามประก๋านนี้เป๋นรัตนะอันประเสริฐ แก้วสามดวง แก้วสามดวง บัวสามดอกเนาะ แฮ้งสามตั๋ว บัวสามดอก แฮ้งสามตั๋ว ก็คืออนิจจัง ทุกขัง อนัตตา แล้วก็บัวสามดอกก็คือพระพุทธ พระธรรม พระสงฆ์เนาะศรัทธา นี่ก็คือบัวสามดอกตี้เฮาควรจะนำมาปู๋จา นำมาใส่ไว้ในจิตในใจ๋ของเฮา เอาละ วันนี้ก็เอาบุญมาฝาก ปรารภเหตุก๋ารณ์ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ พระอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นได้มีโครงก๋านปลูกป่านะ ปลูกป่าไผ่ ปลูกไม้ไผ่จ๋ำนวน 1,000 ต้น ศรัทธาญาติโยม เป๋นโครงก๋านตี้ต้านอาจ๋ารย์ขับเคลื่อนมาเมินนาน มีความฝันไว้เมินนาน อยากจะสร้างสถาบันธรรมาภิวัฒน์หื้อเป๋นสถานตี้อันเป๋นรมณียสถานร่มรื่น ต้านก็กึ๊ดว่า เออ อะหยังตี้จะทำหื้อพื้นตี้แห่งนี้ร่มรื่นเร็วนะ ก็คือได้พิจารณาหันว่าไม้ไผ่ ไม้ไผ่นี้ปลูกง่าย ปลูกง่ายแล้วก็โตเร็ว แล้วก็มีประโยชน์หลายประก๋าน ตี้สำคัญฮ่มเงาเอามาไว้เป๋นสถานตี้ปฏิบัติธรรมได้ ไม้ไผ่ขึ้นตี้ไหนและหญ้ามันบ่ขึ้น ปราบหญ้าไปในตั๋วเนาะ แล้วก็มีประวัติ วัดแห่งแรกในพระพุทธศาสนาเนาะ ตี้พระเจ้าพิมพิสารได้ถวายแก่พระพุทธเจ้าก็คือวัดเวฬุวัน สวนไผ่ป่าไผ่อันสงบร่มรื่น เป๋นสถานตี้พระพุทธองค์ใจ๊ในก๋านปฏิบัติธรรม ได้สั่งสอนเวไนยสัตว์ต่างๆ ศรัทธา ตี้เมืองตี้พระเจ้าพิมพิสารเนาะ ตี้ซึ่งเป๋นวัดแห่งแรกในพระพุทธศาสนาตี้พระพุทธองค์ทรงรับ แล้วก็อยู่ตี้หั้นสั่งสอนศาสนา สั่งสอนพุทธบริษัทตังหลายหื้อได้หันมรรคผลนิพพานนะ เหมือนกับตี้พระองค์ได้ปบนะ ศรัทธา เป๋นสถานตี้ร่มรื่นรมณียสถาน น่าอยู่ น่าอาศัย ต้านอาจ๋ารย์ก็มีความฝันอยากจะหื้อสถานตี้แห่งนั้น เป๋นสถานตี้อันร่มรื่น เป๋นรมณียสถานแก่คนผู้สนใจ๋ในก๋านปฏิบัติ พร้อมทั้งจะได้น้อมรำลึกเถิงว่า โอ้ สวนไผ่ในพระพุทธกาลก็คงจะงดงามปานนี้นะ ศรัทธา ก็ได้ไปจ้วยกั๋นเนาะ ได้ฮ้ายได้ฮอมเป๋นปัจจัยสมทบร่วมบุญในก๋องทุนปลูกไผ่กับต้านอาจ๋ารย์ ก็มีครูบาอาจ๋ารย์จากเมืองน่าน ต้านพระครูสุจินต์นันทกิจนะ สุจินต์นันทกิจจากวัดโป่งคำ เจ้าอำเภอ เจ้าคณะอำเภอสันติสุขนะ ได้เดินทางมาเป๋นประธานสงฆ์ ต้านพระครูอนุกูลนันทกิจนะ วัดหนองบัวนะ ตี้น้ำท่วมนั้นก็มาเนาะ มาร่วมงานตวยกั๋น ต้านอาจ๋ารย์ทีปโก ตุ๊ลุงยุทธนะ ก็ได้มาร่วมปลูกป่าตวยกั๋น ปลูกไผ่ตวยกั๋น เสร็จแล้วเปิ้นก็ผั่งเดินทางนะ ฮีบเดินทางไปประชุมนะ คณะสงฆ์ตี้วัดสวนดอกเจียงใหม่ เกี่ยวกับเรื่องกฎหมายต่างๆ ตี้ตางรัฐเอามาใจ๊ในก๋านปกครอง หรือว่ามาดูแลเรื่องราวของพระสงฆ์ในขนาดนี้ ก็อู้กั๋นเถิงเรื่องหมู่นี้เนาะ อาจ๋ารย์ก็เอามาอู้หื้อฟัง ก็พอจะเข้าใจ๋ว่า อ๋อ มีเรื่องราวหยังพ่องตี้เป๋นปัญหา แล้วก็วิธีแก้ตี้พระสงฆ์นักพัฒนาภาคเหนือได้มองหันว่า ก็ยังมีวิธีแก้อยู่นะ ถ้าแก้ถูกต้องก็จะดีตึงหลาย ตึงทุกฝ่าย แต่ว่าถ้าแก้บ่ถูกต้อง เอาแบบกฎหมายตึงเป๊ะอย่างตี้ว่านี้ก็จะเกิดปัญหาหลายๆ อย่าง สุดท้ายเอาไปเอามา พุทธศาสนาอาจจะหายไปจากประเทศไทยในตี้สุดก็ได้เนาะ อย่างใดก็ต๋าม ก๋านแก้ไข ก๋านปรับปรุงต่างๆ ก็ควรจะอยู่ในหลักก๋านตี้เป๋นเหตุเป๋นผล มีความยุติธรรมตึงสองฝ่ายเนาะ ตึงหลายๆ ฝ่าย ก็ยอมฮับว่าปัญหาต่างๆ ตี้เกิดขึ้น ตี้ถาโถมเข้ามาในวงก๋านพระสงฆ์ในต๋อนนี้ก็ถือว่าหนักหนาเป๋นอย่างยิ่ง ศรัทธาญาติโยมเนาะ โดยเฉพาะเรื่องราวของก๋านประพฤติผิดธรรมวินัยของพระสงฆ์ พระเถระผู้ใหญ่ตลอดเถิงพระตี้เฮามีความเจื้อมั่นว่าจะบริสุทธิ์ แต่เอาไปเอามา คุยไปเขี่ยมาก็มีปัญหาเนาะ ประชาชนจาวบ้านก็ขาดตี้พึ่ง ไร้ตี้พึ่ง นี่ก็จะเป๋นปัญหาตี้คงจะต้องหาตางแก้ไขกั๋นต่อไป วันนี้ก็เอาบุญเนาะ ไปจ้วยกั๋นปลูกไผ่ตี้สถาบันธรรมาภิวัฒน์มาฝาก ญาติโยมคลื่นสีขาว ญาติโยมจาวลำปางของเฮาก็ไปกั๋นหลายเนาะ แม่ย่าเล็ก ปาวลี อินสุวรรณ ก็ปาคณะไปนึ่งลำรถเนาะ น้องสมจิต อินทรวิจิตร ก็เอารถตู้ไปนึ่งคัน เอาโฮงทานไปตวย เอาขนมไปตวย คุณโยมกนกพิชชัยนาจากร้านนานาพันธ์ อำเภอฝาง บ้านห้วยงูใน ก็เอาโฮงทานมาจ้วยในงานนี้ตวย ก็อนุโมทนาบุญขอบคุณกับโยมนา โยมกนกพิชเนาะ วันนี้เอาข้าวซอยมา 300 วันตี้ 28 เดือนหน้าปะกั๋นเนาะ ต้านอาจ๋ารย์มาแน่นอนอี้ลอ เนาะ ศรัทธา วันตี้ 28 ก็คือยกตี้ 3 เนาะ ตั้งธรรมหลวงยกตี้ 3 ตี้ 28 เดือนหน้า แต่เดือนนี้วันตี้ 24 ก็ยังแหมบ่กี่วันแล้ว วันนี้ 27 แล้วเนาะ อาทิตย์หน้า อาทิตย์หน้าเจอกั๋นนะ อีก 7 วันก็ปะกั๋นตี้วัดบรรพตนะ กั๋นกุมารกั๋น โอ้ จะเริ่มเข้มข้นไปละ ศรัทธา เนาะ ก็มาฟังกั๋นเนาะ มาเอาบุญตวยกั๋น ขอแล้วมีป้อหลวง ป้อหนานอนันต์จากเวียงสาเมืองน่านก็มาปะ โอ้ วันนี้ก็ไปฮับไปส่งป้อหนานอนันต์หลายรอบอยู่เนาะ ไปฮับเอาตี้ปากตางเข้าอำเภอแม่เมาะเนาะ รถตู้เอาลงหั้นก็หื้อไอ้เบิ้มไปฮับมานะ ขอบคุณกับศรัทธาญาติโยมน้องหญิงพนิตรา พรหมมินทร์ แม่ยายหอม แม่ยายสาลี่ เปิ้นได้ทำขนมจีนไปเป๋นโฮงทานตวย ก็ไปจ้วยกั๋นทุกฝ่ายเนาะ ตลอดเถิงภาคส่วนต่างๆ มีข้าวหนมเส้น มีก๋วยเตี๋ยว มีน้ำดื่มนะ มีของหวาน มีผลไม้ต่างๆ เนาะ ตี้ญาติโยมได้นำไปร่วมบุญตวยกั๋น ปลูกไผ่จ๋ำนวน 1,000 ต้น ใจ๊เวลาบ่เถิงชั่วโมง ศรัทธา ประมาณ 15 นาทีเรียบร้อยหมด เพราะคนไปเยอะไปหลายเนาะ บางพ่องก็มาจากทุ่งหัวช้างนะ ปู๊น ลำปูนปู๊นนะ โยมแม่สองคน โยมแม่จินดากับโยมแม่อะหยังนี่เนาะ โยมแม่จินดากับโยมแม่ มาจากทุ่งหัวช้างนะ ศรัทธา ลำปูน บ่ใจ้โทกหัวช้างเนาะ นะ แม่หยัง แม่หยัง เดี๋ยวผ่อก่อน มีเปิ้นส่งอันนี้มาหื้ออยู่ แม่อัน อ้อ แม่โสภา แม่โสภา เตชะนา บ้านดอนมูล ทุ่งหัวช้าง แล้วก็แม่จินดา ล่านักเนาะ บ้านดอนมูล ทุ่งหัวช้าง ลำปูน มาสองคนปี้น้อง หื้อลูกบ่าวขับรถมาส่งเนาะ ใจ๋เถิงขนาดเนาะ ก็ในนามนะ ขอขอบคุณเนาะ ศรัทธาตี้ฟังรายก๋านเนาะ เป๋นญาติธรรม ท่านอาจ๋ารย์สาธิตก็ถือว่าเป๋นครูบาอาจ๋ารย์ตี้มีคุณูปการต่ออาตมาภาพ แล้วก็เป๋นผู้ตี้นำอาตมาภาพเข้ามาสู่ก๋านจัดรายก๋านกับคลื่นสีขาว แล้วก็ได้ร่วมงานร่วมก๋านกั๋นตี้จังหวัดลำปางนี้ ในฐานะพระสงฆ์เผยแผ่ตวยกั๋นตวยเนาะ ก็สนับสนุนจุนเจือจ้วยเหลือดูแลซึ่งกั๋นและกั๋น เปิ้นดูแลเฮา เฮาก็ดูแลเปิ้น ในฐานะเฮาก็เป๋นลูกศิษย์ลูกหาเนาะ ก็ดูแลครูบาอาจ๋ารย์ต๋ามสมควรแก่ก๋ำลังของตน ก็เอาบุญมาฝากทุกคนทุกท่าน แล้วก็สำหรับธรรมาสน์วันตี้ 20 นี้ก็จะไปเอาธรรมาสน์ตี้เจียงใหม่เนาะ ก็ขอบคุณทุกคนตี้สนับสนุนร่วมบุญกั๋นมา ขอบคุณเป๋นอย่างสูง ขออนุญาตบ่ประกาศแล้วเนาะ ช่วงนี้มันสุ่มเสี่ยงต่อความเข้าใจ๋ผิดของคนบางกลุ่มเนาะ อย่างหมู่เฮาบางคนก็ เปิ้นฮ้องมาก็ต้องก๋านหื้อประกาศ แต่ประกาศไป บางเตื้อบางที มันคนตี้ฟังก็อย่างว่านะ บางคนก็อยากจะฟังธรรมะ บ่ใจ้ฟัง อยากฟังประกาศนะ ก็เข้าใจ๋กั๋น ศรัทธาก็เข้าใจ๋ อาตมาเจียมใจ๋ก็อยากจะบอก แต่ว่าอยากจะประกาศ แต่ก็อย่างว่านะ คนเปิ้นฟังหลาย ครูบาอาจ๋ารย์ก็เป๋นห่วงเรื่องหมู่นี้ตวย แต่ว่าทำบุญตี้เฮาทำกั๋น พอทราบข่าวฮู้ข่าว ก็ทำกั๋นเป๋นก๋านภายในก็คงจะเป๋นก๋านดีกว่าเนาะ ธรรมาสน์ก็ได้สองชุด ชุดตี้นึ่งแม่คำน้อย คำอินบุตรเปิ้นฮอมมาส่วนนึ่ง ก็ส่วนต่างตี้มันเหลือ มันบ่ปอก็ต้องหาซ่อม หาจ้วย อีกส่วนนึ่ง แล้วก็อีกชุดนึ่ง ก็มีโยมแม่ แม่ครูอารีพันธ์ ศรีวิริยะมัย เปิ้นเป๋นเจ้าภาพทั้งหมดนะ แต่ว่าเฮาก็เสริมแหมบางส่วน ก็มีโต๊ะเคียงต่างๆ ตี้บ่อยากจะหื้อเปิ้นเป๋นภาระ ก็ได้จัดมาแหมสองชุดเนาะ โต๊ะเคียง ศรัทธาก็ได้ฮ่ายฮอมมาพอสมควร ก็คงจะพอนะ สำหรับก๋านตี้จะไปเอาในวันตี้ 20 ตี้จะเถิงวันตี้ 24 ก็จะได้มาตานแล้วก็จะได้ใจ๊ประโยชน์เลย อ้าว ศรัทธาเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาแล้วเนาะ 0808844173 วันนี้มาแตนต้านอาจ๋ารย์เสน่ห์กาหลง ต้านก็บอกว่า โอ้ ผมติดจริงๆ ต้านอาจ๋ารย์ ถ้าวันอาทิตย์เป๋นวันพระ ต้านอาจ๋ารย์ได้โปรดรับผิดชอบหื้อจิม อาตมาจริงๆ แล้ววันพระก็อยากจะสวดมนต์ตวยเปิ้นเหมือนกั๋น แต่อย่างเอี้ยเนาะ ศรัทธา ถ้าวันพระเป๋นวันพุธก็แตนต้านอาจ๋ารย์พระมหานพดล ถ้าวันพระเป๋นวันติ๊ดก็ซ้ำมาแตนต้านเสน่ห์กาหลง นอกนั้นก็คือวันพระเป๋นวันธรรมดา ตั๋วเองก็จัดรายก๋าน 19 เถิง 20 นาฬิกาอยู่แล้วตวย 0808844173 คงจะมีคนโทรมาหลายคนแล้ว อาจ๋ารย์จะได้บ่ติด ก็เพราะปิดโทรศัพท์ไว้ เออ จบชั่วโมงตะกี้ปิดไว้ เลยคนโทรมาบ่ติดเนาะ ปี้น้องแม่สวย แม่สวย โอ้ บุญล้ำได้โทรหา แม่ก็ทานไปแล้วสองท่านละกาธรรม ฮะ ธรรม อ๋อ เอาอะ เตศน์ธรรม อ๋อ เตศน์ธรรมเนี่ย วันตี้ 24 เนี่ยก่ะ ครั้งตี้สอง 4 วันพูกวันฮือนี่ก่ะ ใจ้ ใจ้ ครั้งตี้สอง อ๋อ เจ้า เจ้า แม่เกิดวันอาทิตย์ แม่จะบริจาคไป สิงหานี่ไหนแม่เกิดนะ เจ้าแม่ แม่จะบริจาคคือ 200 เน่อ สาธุเจ้า อ้าว สาธุเน่อ 100 แม่ 100 อ้าว เดี๋ยว เป๋นกระเพาะดีมาแล้วเน่อ โอ้ ดีแล้วล่ะ นอนอยู่บ้านนอนบ้านเนี่ย 10 คืน อ้าว สาธุ โทรหา อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อยเจ้า แม่น้อม สุภาวงศ์ เจ้า โอ้ พระอาจ๋ารย์สาธิตเปิ้นแจกต้นไผ่หันละเด้อ ได้ก่อ เจ้า ได้ก่อ วันนี้เปิ้นอบรมเนาะ เกษตรเปิ้นมาอู้ โอ้ ฟังม่วนท้องไม้ไผ่ จ้ะ ดีก่ะ ดีก่ะ เจ้า สาธุ โยมแม่น้อม สุภาวงศ์ อ้าว เจริญพรแม่สุขแก้ว เจ้า กราบไหว้สาเน่อต้านพระมหาเจ้า เจ้า ได้ไหว้พระสวดมนต์โตย ได้ฟังธรรม แฮ้งสามตั๋ว บัวสามดอก โตยเด้อ เจ้า โอ้ เป๋นบุญเป๋นกุศลนั้นได้ ไปปลูกไผ่ แม่สุขแก้วก็ฮ่วมบุญโตยเปื้อนเหมือนกั๋นเจ้า อ๋อ ดีแล้ว เจ้า สาธุ มันก็ไปบ่ได้เนาะ เฮาก็เอาปัจจัยไปฮ่วมโจ้ย เจ้า สาธุ ขอบคุณแม่เด้อ กราบไหว้สาเด้อ ฟังอยู่เด้อเจ้า สาธุเจ้า อ้าว เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้ว มาแล้ว ต้านกลับมาเมื่อใดครับ กลับมาตะวา ตะวา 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 เมื่อเจ๊าตี 2 บ่ได้ออกรายก๋านเลย บ่ม่วนเลยครับ เออ บ่ม่วนกา เออ ดีก่ะ ดีก่ะ ต้อง ตี้ปลูกไผ่เนี่ย ถ้าอยู่ใก้วัดป่าหินนี่ ผมจะไปร่วมเลยครับเนาะ จะไป ไปอ่างไก่ อ่างไก่แน่จริง ขี่รถมาเลย เออ แน่กล่าวจะไปปลูกไผ่โตยครับเนาะ สาธุ ผมมือดีนะ เออ ดีก่ะ ผมนี่ดีครับเนาะ สาธุ ขอบคุณเน่อ แฟนพันธุ์แท้ น้ำหลวงนี่ถ่ายทอดโตยนะครับ สาธุครับ ถ่ายทอดหื้ออยู่แล้วครับ ครับ อ้าว สาธุ เอ้า แม่พัดชัยเมืองชื่น หายไปเมินนาจะเลอนาจะลา ไปแต่เจ้า เออ เปิ้นได้กิ๋นลำไยนักตึ้ม โทรหากั๋นกำแล้ว เออ มีอยู่นะ มีอยู่ว่ะ เออ เมื่อถ้าอันลำไยหมดจะไปเนอะ เจ้า เออ สาธุ สาธุ วันนี้อันเป๋นมวยแทน มวยแทน นักมวยสมัครเล่น สาธุนะแม่ เจ้า บุญฮักษา อ้าว ปี้น้องนาจะลา โอ้ แม่ย่าลาโยนิดนี่มาจากเวียงป่าเป้าแล้วนี่ แม่ย่าลาโยนิด ฮับแล้ว ฮับแล้ว อี่แม่ปิดวิทยุก่อน มันเถิงจะได้ยินโทรศัพท์ แม่ย่าลาโยนิด เออ เปิ้นบ่ค่อยได้โทรเนาะ เปิ้นเลยบ่เข้าใจ๋ว่าต้องปิดโทรศัพท์ ปิดอันวิทยุ แม่นิเวศ ยามศักดิ์ เจริญพร เจ้า เจ้า กราบนมัสการเจ้า ฟังอยู่นะเจ้า ชัดเจนดี ชัดเจนดีเนาะ เจ้า ตี้เจียงใหม่ เจ้า บ้านหยังก็ บ้านหนองไหวแม่แต่เจ้า บ้านหนองไหวแม่แต่ เจ้า เจ้า ขอบคุณ เจ้า สาธุ เจ้า สาธุ ขอบคุณนะแม่นะเจ้า เจ้า เจ้า แม่นิเวศนี่ติดต่อกั๋น ส่งไลน์ทำบุญมาทุกวัน เจริญพร ไหว้สาเจ้า เจ้า ท่านพระอาจารย์ เจ้า แต่ข้าเจ้าว่าจะทำบุญนี่เนี่ย จะขอหมายเลขบัญชีเจ้า เดี๋ยวหลังนี้อาจารย์จะโทรไปเนอะ เจ้า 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 หลังนี้นะอาจารย์ เจ้า โทรกลับเนาะ เจ้า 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 เจริญปอนแม่กัญญากร หาญชนะ เจ้า กราบนมัสการเจ้า ตะคืนนี้อนตี้โทรบอกหื้อท่านมาหาเนาะ กำเดียวอันเนาะ แล้วมันก็ตัด เปิ้นก็ตัดสายไปเลย แล้วก็มีเพลงขึ้นมาหน้อยนึ่ง แล้วก็มีพระองค์อื่นมาพูดอู้ต่อเลยเจ้า ถ้าจะเป๋นเทป เอาเหรอ อ๋อ จ๋นหมดเวลาเลยเจ้า นี่ฟังคลื่น 104 เนาะ อันนี้เจ้าฟัง 104 อ๋อ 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 เจ้าก็เลยฟังก็ฟังไป บ่ฮู้ว่าเปิ้นจื้ออะหยัง อันนั้นน่ะ เป๋นเทปแล้วนะ ก็เลยได้โทรปิ๊กไปหา เพราะว่าท่านมหานั่งรถเนาะ มันเสียงมันก็สะท้อนอะเนาะ แบบ ใช่ กระต๊อกกระต๊อกเอ้ยเนาะ ใช่ ใช่ เสียงแบบลูกคอเก้าชั้นเหมือนนั้น อ๋อ เหมือนนั้น เหมือนพี่มหาพรสิริอย่างเหมือนนั้นนะเจ้า กระต๊อกต๊อกต๊อก กระต๊อกต๊อกต๊อกล่ะ เจ้า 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 สาธุ ขอบคุณ ก็ขอโมทนาบุญตี้ไปเตียนเข้าพรรษาเจ้า สาธุ เจ้า โมทนาบุญเจ้า ครับ เจ้า สาธุ ขอบคุณเจ้า ขอบคุณนักๆ แม่บัวคลี่ ทะโป บ้านฉุดหลวง เจ้า ไหว้สาเจ้าท่าน เถิงบ้านแล้วกา นี่ม่วนเด้อ เถิงบ้านแล้วกา ปวดอกปวดแข้ง ปวดอกปวดแข้ง ว่าแม่ประพินนะเจ้าว่า อู้ก็แม่ประพินเปิ้นเอาอัน ขอรายจื้อไปร่วม อันกฐินเดี๋ยวนี้ บอกจื้อไว้ว่าป้อวิโรจน์ จีโรจน์นะ โอ้ ซอกให้เด้อ ซอกให้เด้อว่ะ เนี่ยก็ เป๋นเจ้าภาพกฐิน ใช่ ป้อสีโรจน์อี้เด้อ สีโรจน์นะ สีโรจน์ แม่ประพิน หนอแก้ว อ๋อ เจ้า เจ้า ป้อสีโรจน์ เจ้า หวังกาได้บุญนักบุญหลาย เจ้า เนาะ เอาหมู่เฮาเนี่ย เอาจื้อหมู่เฮาเนี่ย จะได้บุญตวยกั๋น นั่นแหละ เจ้า สาธุแม่เจ้า เจ้า สาธุเจ้า อ้าว สายสุดท้าย สายสุดท้ายหน่อย สาธุ เจริญพร ครับ ครับ นั่งฟังอยู่เนี่ยเน้ออาจ๋ารย์ จ้างนั่งฟังอยู่ไหน บ้านไหน บ้าน ตึงว่านะ อยู่บ้านห้วยโป่งครับ จ้าป้อ ห้วยโป่ง ตำบลมะปวง อำเภอทุ่งหัวช้าง จังหวัดลำพูนเนี่ยครับ ปี้น้องบ้านดอนมูลมาแต่เจ๊าอะ แม่จินดา ลานนัก อ๋อ กับแม่โสภา เตชนาเนี่ยมาเพ่ ครับ แต่บ้านเฮาก็อยู่ห้วยโป่งเพ่ มันไก๋กั๋นระยะ ไก๋กั๋นเนาะ ฟังได้ก็ดีแล้ว อีป้อ ขอบคุณ ขอบคุณอีป้อนักๆ นะ นะ ขอบคุณนักๆ เน้อ เวลาหมด หมดเวลาแล้ว สาธุจ้า สาธุ นำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง